이게 뭐 전기 연결한 게 아니죠? 아무것도 없습니다. 모터 없이 아무것도 무동력으로 이렇게 지금 실제 오징어입니다. 이런 것도 저희가 개발한 겁니다. 펠렛이 붙은 상태에서 장작을 붙이는 거죠. 이거 3년 전에 화목으로 하면서 그렇죠. 네. 화목하면서 70인분 정도 3판까지 할 수 있어요. 최령 쉼터 이제 핫하기 시작했습니다. 네, 맞습니다. 아 정말 예쁘지 않습니까? 지금 펠릿으로 지금 떼고 있는 난로인데 화목도 가능한 겸용 난로입니다. 여기 위에 보시면 야 이거 맥반석을 깔아놨고요. 오징어가 야 이거 하고 있습니다. 이렇게 지금 실제 오징어입니다. 구워지고 있는데 자 사이즈가 크지 않은 난로입니다. 요게 지금 이제 우리 최루형 쉼터, 농막, 또 세컨하우스, 뭐 썬룸 이런데 작은 평수에 딱 들어가는데 가격은 100만 원대의 벽난로 겸용이라고 할 수 있는 오로라 난로를 한번 소개해 볼까 합니다. 색깔은 이런 색깔도 있고요. 지금 보시면 다양한 색상들이 이렇게 있는데 예쁘지 않나요? 다 이렇게 맥반석을 올려서 오징어를 굽거나 뭘 익혀 먹을 수 있는 그러한 기능도 갖고 있는데 자 가격이 100만 원 후반대입니다. 자 설명 한번 들어보겠습니다. 자 난로 세상입니다. 경기도 화성에 있는 안녕하세요 대표님. 네, 안녕하세요. 아 저희 한 3년 만인가요? 네, 맞습니다. 3년 만에 저 뵙게 됐네요. 네. 3년 전에 이제 네, 화덕. 네. 저희 캠핑 제국에서 아마 난로를 처음 찍었었을 거예요. 아, 그때. 그러셨어요? 네. 네, 그때 이후로 진짜 많은 변화가 있었죠. 네, 맞습니다. 어떤 네. 변화가 있었습니까? 아, 그때 3년 전에 네. 저희 그 회사의 그 진짜 비기슈대 모델, 네. 예, 빅쿡이랑 화덕겸 난로를 촬영했을 때 그때는 코로나 시절이었는데 되게 움츠러져 있었는데 이제 많은 분들이 뭐 밖에 식당 같은 데 못 나가다 보니 이 저희 빅쿡 모델 가지고 전원주택이라든가 이런 데서 네. 쓰다 보니까는 가족끼리 친지들끼리 뭐 멀리 가지 않아도 그거 가지고 뭐 바베큐 무슨 가마솥 올려놓고 뭐 백숙도 끓인다든가 정말 대단했어요. 네. 하여튼 뭐 그때 코로나의 어떠한 또 하나의 또 그 큰 그렇죠. 흐름을 타고 네, 네, 굉장히 예, 인기가 많았는데 맞습니다. 네. 이번에 지금 소개할 난로는 네. 보니까 약간 작아졌어요. 맞습니다. 작아지고 네, 네, 예. 사이즈가 좀 작아졌고 네, 예. 지금 불꽃이 사진을 찍었는데 너무 예쁜 거예요. 이게 네, 지금. 네, 네, 맞습니다. 이게 펠릿 들어가 있는 거잖아요. 맞습니다. 화목도 겸용이라고. 맞습니다. 네. 네, 좀 설명해 주십시오. 네, 오로라. 설명드릴게요. 보통 우리가 펠렛 난로라고 하면은 두 가지의 패턴이 있는데 네. 첫 번째는 이제 펠렛 온풍기 있죠. 네. 쉽게 해서 난로라는 개념. 네. 즉 대류난방이 아니고 어떤 전자장치 통해서 펠렛을 불에 붙인 다음에 마치 온풍기처럼 바람을 불어주는 방식의 그 이 전기 동력에 들어가는 펠렛 난로가 있고 네. 또 하나는 무동력 있죠. 또 하나는 네. 어떤 거냐면은 이제 저희 그거를 설명을 드리기 전에 네. 이제 기존의 펠렛 난로들은 네. 대부분 끝에다가 네. 연통 끝에다가 배추기를 달아서 강제 배추는 방식이세요. 이쪽에다 그렇죠. 그렇죠. 네. 맨 밖에 네. 마치 연탄난로 끝에 일산화탄소를 빼내는 것처럼 네, 끝에다가 배추기를 달다 보니 이 바디에서 열 에너지를 발산해서 주위 공간을 난방해야 되는데 연통으로 다 빠져버려요. 열량이. 열량이. 네. 그래서 그러한 전 단점을 보완하기 위해서 저희가 무동력의 네. 펠렛 화목 겸용 난로를 개발하게 된 겁니다. 무동력인데 잘 탑니까? 네, 그 바로 그겁니다. 네. 설명을 드리면 저희가 갖고 있는 독특한 특허 기술인데 아까 말씀드린 대로 펠렛은 압축 연료라 어떠한 모달이라든가 동력이라든가 바람을 인위적으로 불어주지 않으면은 연소가 안 되는 특징이 있어요. 네. 압축 연료가 강하다 보니까 그래서 저희들은 그러한 그 불편한 점을 해소하기 위해서 이 화실 안에서 소위 얘기하는 와리 현상, 예, 버텍 현상이라고 그럽니다. 여기서 공기 흐름을 마음대로 만들어주게 해놓은 거죠. 쉽게 얘기해서 이 안에는 다중 연석이 멀티버닝 시스템이 탑재되어 있는 거예요. 네. 그 녀석이 있기 때문에 밖에서 배추기를 강제 배출하지 않아도 되고 여기서 굳이 어떠한 동력으로 바람을 부지 않아도 이렇게 적은 에너지 가지고 이렇게 다양한 불꽃과 엄청난 에너지를 만들어낼 수 있는 기능이 있는 겁니다. 이게 뭐 전기 연결한 게 아니죠. 아무것도 모터 없습니다. 없이. 아무것도 없어요. 무동력으로 네. 한 번만 화구 한번 열어봐 주실까요? 네, 열어보시면 열면 이렇게 불을 멈추게 돼 있어요. 닫으면 다시. 닫으면은 불은 이렇게 쭉 이렇게 살아나게 돼 있는 거고요. 그 원리가 있군요. 네, 있습니다. 네, 네. 불 조절은 어떻게 하나요? 네, 불 조절은 네. 두 가지로 할 수 있는데 네. 첫 번째는 이게 제바지죠. 제바지에 들어가는 미세한 산소 구멍이 있어요. 네, 이 산소 들어가는 양 가지고 조절할 수 있고 두 번째는 여기 배기 댐퍼죠. 네, 댐퍼. 네, 여기 보면 오픈 클로즈가 돼 있거든요. 네. 오른쪽이면 열리는 거고 왼쪽이면 닫히는 거거든요. 이걸 이렇게 닫혀주면은 거의 한 70~80%가 이제 불이 멈춰집니다.
네. 아, 줄어드네요. 줄어들죠. 네. 네, 불이 그러니까 작은 산소 양만 갖고도 네. 이 와류 현상 만들어주는 거를 자유롭게 줄일 수 있는 거죠. 자, 요건 화목 썼을 때도 동일하게 적용되는 건가요? 네, 맞습니다. 네, 그러면 저희가 네. 지금 펠렛으로 가져가고 있는데 네. 장작을 하나 넣어볼게요. 네. 이 체리용 쉼터 전용 이 오로라 이 모델은 네. 이런 작은 장작, 네, 이런 거 이제 하나만 이렇게 넣어도 그냥 넣기만 하면 돼요, 그냥. 네, 하나만 넣어도 됩니다. 그러면은 힘들게 장작을 억지로 붙이지 않아도 네. 펠렛이 붙은 상태에서 장작을 붙이는 거죠. 네. 즉, 이렇게 두 가지를 동시에 떼면은 진짜 추운 날, 영하 막 3, 4도, 뭐 7, 8도 떨어지는 그날, 그럴 때 하나 집어넣으면 순간적으로 이 열 에너지가 2배, 3배 커지는 거예요. 네. 자, 그러면 여기 지금 뭐 펠렛이 지금 통이 있는데 네, 한번 이게 열어볼까요? 얼마 들어가는 거죠? 네, 이게 15kg짜리 하나가 들어가는 겁니다. 15kg 하나. 네. 여기 하나가 들어가면요. 네. 몇 시간 정도 뗄 수 있나요? 보통 요 체류용 그 쉼터, 네. 요런 소형 난로 기준하면은 15시간 내지 20시간. 네, 가동이 되는데. 한 포대. 네. 네. 근데 꼭 말씀드리고 싶은 게, 말씀드렸다시피 이거는 무동력이에요. 네. 무동력에 멀티버닝 시스템이 탑재되어 있기 때문에 네. 연통으로 빠지는 열 손실은 최소화시키고 네. 적은 연료 갖고도 엄청난 에너지를 내기 때문에 적은 연료 갖고도 막 15시간, 20시간도 가동할 수 있게 설계가 되어 있는 겁니다. 색깔이 여러 개가 네, 있습니다. 색상은 이제 보통 난로가 대부분 이제 블랙 색깔의 이제 대부분 그런데 네. 저희들은 난로가 하나의 이제 인테리어의 어떤 컨셉도 되게 중요하거든요. 네. 그래서 보다시피 그 커버에다가 도자기, 세라믹 코팅을 한 거죠. 아, 도자기? 네, 도자기 일반 페인트가 아니고요. 도자기 페인팅. 네, 세라믹입니다. 네, 그리고 세라믹 이거는 페인팅. 체리 색깔이 있고 네. 많은 분들이 좋아하는 이 골드 색깔이 있고요. 또 이렇게 심플한 화이트 색깔이 있어요. 근데 일반 이제 블랙이 있고요. 블랙까지. 이렇게 네 가지 종류가 있는 겁니다. 아, 대표님 여기 또 지금 네, 맞습니다. 사우나 물통 갖다 놓으셨는데 네. 요거 체리용 쉼터 같은 데 놓고 물 부으면 쉼터가 뭐 저기 사우나로 바뀌는 거예요? 네, 한번 볼까요? 맥반석돌이죠, 그죠? 네. 우리가 사우나 가면은 네. 이 습식 사우나 엄청 좋아하잖아, 그렇죠? 이런 것도 저희가 개발한 겁니다. 아. 예, 맥반석 위에다가 달궈져 있을 경우에 네. 예, 이렇게 그 물을 이렇게 뿌려주시면은 네. 습식 핀란드 사우나의 그런 기능도 할 수 있는 거죠. 약간 좁은 공간에서 그렇죠, 네. 하게 되면 네. 스피커 확 차면서 네. 스픽 사우나 할 수 있겠네요. 맞습니다. 네. 이런 기능도 추가로 쓸 수 있다. 뭐 오징어도 굽고 네. 물도 뿌려서 습기도 만들고 다양하게 활용도가 가능하네요. 네, 그래서 난로가 건조해서 우리 좋을 건 없거든요. 네. 그렇죠. 인체도 그러니까 이렇게 중간중간 어떤 습도가 필요하고 건강을 생각한다면은 이렇게 물을 한두 번 뿌려주면 여기서 이제 핀란드 이 습식 사우나도 같이 할 수 있도록 그런 기능도 같이 겸비한 겁니다. 요 정도 지금 오로라 네. 요거 작은 사이즈 난로 네, 네, 요거 네. 100만 원대 네. 요거 구매하면은 몇 평까지 커버가 돼요? 네, 이 오로라 모델은 이번에 저희가 새로 그 개발한 건데 네. 목적은 이제 소형 주택 컨셉으로 네. 개발한 거죠. 요거는 한 3평부터 10평 또는 15평까지도 커버가 될 수 있습니다. 네. 너무 또 좁으면 또 너무 덥죠. 그럴 때는 이제 최대한 분량을 줄이면 되겠죠. 줄이고, 네. 네, 어떻든 이 오로라 모델은 적은 평수부터 10평, 15평까지도 커버될 수 있도록 그렇게 설계가 된 겁니다. 자, 여기에 이제 연통이나 네. 설치비는 별도입니다. 네, 그거 맞습니다. 알고 계신 게 네. 연통이 사실 왜 별도냐라고 많이 물어보시는데 위치마다 다 다르죠. 네, 맞습니다. 네. 연통의 사이즈도 다르고 그렇죠. 뭐 네. 더 높을 수도 있고 낮을 수도 있고 맞습니다. 그래서 네. 거기에 따라 가격이 오르락내리락 하는 거죠. 네, 재료값이 있으니까. 맞습니다. 네, 그래서 연통은 저희가 이렇게 이제 변하지 않는 블랙 스텐 연통으로 많이 선호하시는 거고요. 네. 그리고 규격은 150파이인데 제가 저기 보시면은 연통 규격이 좀 가늘죠. 네. 맞습니다. 보통 이제 썬룸이라든가 체리형 농막 같은 경우는 굳이 뭐 큰 평수대가 아니다 보니 네. 이게 파이가 연통 구멍이 작아도 충분히 배기가 될 수 있도록 저희가 150, 125, 100으로 줄여놓은 겁니다. 네, 자유롭게 설계할 수 설치할 수 있죠. 사이즈도 크지 않습니다. 지금 1m가 안 되죠. 네, 요거 가로 폭이 요게 35. 35, 네, 35. 여기 폭이 60. 60. 네. 그러니까 아마 한 두세 평짜리도 충분히 그 놓을 수 있는 그런 소형의 그 겸용 난로입니다. 자, 불을 붙일 때 어떻게 붙이나요? 화목이든 뭐 네. 펠렛이든 어떻게 네, 붙일까요? 설명을 드릴게요. 네. 요걸로 이쪽을 봐드릴까요? 네. 네, 보시면은 요거는 전체 펠렛이 내려오지 않은 상태인데 네.
저 연료통을 내리면은 펠렛이 내려와 돼 쭉 있거든요. 내려오겠죠? 네, 내려옵니다. 네. 네. 그래서 보통 난로를 화실문을 열고 불을 핀다든가 하면은 점화가 늦을 뿐더러 네. 아무래도 미세한 연기가 나올 수 있거든요. 네. 저희들은 닫아놓은 상태에서 외부에 그래서 이렇게 아, 점화할 여기에 수 있는 토치를- 점화구가 있어요. 네. 그래서 밖에서 토치를 붙인 다음에 이렇게 쓱 밀어주면 아, 길게는 뭐 1분, 네. 짧게는 3, 40초만 돼도 점화가 가능하도록 돼 있어요. 아, 쉽네요. 저것도 마찬가지죠? 마찬가지예요. 네. 네. 저희 모든 난로가 네. 그렇게 설계가 되어 있습니다. 알겠습니다. 끝난 불 붙이기도 겁니다. 너무 쉽네요. 네, 좋습니다. 네. 문 안 열어도 되니까 먼지도 안 나오고. 예, 맞습니다. 그래서 이거는 뭐 저 노약자 어린 나이 드신 분이라든가 네. 예, 누구나가 쉽게 점화할 수 있도록 돼 있어요. 자, 이런 난로가 지금 100만 원대로 네. 판매가 되니까 최령 쉼터 이제 핫하기 시작했습니다. 네, 맞습니다. 네. 네, 그런 뭐 썬루 같은데 이런 거 갖다 놓으시면 그렇죠. 굉장히 겨울에 피트 아이템으로 네, 쓸 수 맞습니다. 있을 것 같습니다. 난로 세상의 오로라 신제품 소개였고요. 네. 요건 약간 사이즈가 크네요. 네, 맞습니다. 얘들은? 요거는 이제 저희 그 랑데뷰라는 게 네. 그 저희가 이름을 장명할 때 뭐 펠렛도 떼고 장작대도 든다. 네. 두 개가 하모니가 잘 맞는다. 그래서 이제 랑데뷰 시리즈 중에 두 번째 그래도 불꽃이 예, 예쁜 돌체 모델이에요. 요거는 오로라 모델보다 한 단계 큰 10평부터 한 20평대, 20평 중반대고 가격은 대략 몇만? 가격은 요거는 이제 100만 원대 중반. 이게 후반인데 중반이에요? 이게 더 싸요? 그렇죠. 요거 아니요. 요거는 200만 원대 중반. 그렇지, 지금 말씀 잘못 들었네. 200만 원대 요건 중반. 100만 원대, 요건 200만 100만 원대. 원대, 200만 원대. 네, 네, 맞습니다. 요것도 200만 원대. 예, 동일한 같은, 거죠? 같은 거예요. 같은 네. 돌체 모델입니다. 네. 자, 펠렛도 지금 수입하세요? 이렇게? 맞습니다. 네, 저희가 어. 네, 시즌 되기 전에 네. 각국 나라에서 그 펠렛을 그 생산하는데 모두 그 모니터링하고 네. 샘플링 이런 걸 받은 다음에 가장 좋은 네. 그런 퀄리티 최고인 펠렛 난로 연료를 저희가 직수입도 하고 있습니다. 캠핑장 보고서 전화하시면 네. 좀 또 펠렛 주시나요? 서비스? 당연하죠. 먼저번 비쿡 저희가 네. 그 이벤트 했을 때도 우리 그 캠핑장 구독자분들 정말 잘해드렸어요. 알겠습니다. 그래서 네. 네, 여기 보시면 요거는 이제 고구마 굽는 건데 요건 기존 모델이죠. 네, 이게 이제 우리 랑데브 시리즈 중에 가장 맏형 네. 울트라 모델인데 가장 잘 팔린 모델이죠, 이게. 그죠. 가장 전원주택에 3, 40평대 네. 층고 높고 그런데 이제 가장 시그니처 모델이라고 보시면 될 것 같아요. 이렇게 바닥석을 이렇게 같이 따로 판매하시나 봐요. 네, 바닥섬은 요거는 벽에 붙이는 거 15만 원. 있고 네. 네, 이렇게 이제 코너 속에 들어가는 것도 있고 네. 그렇게 다 구분을 세트로 해서 전체 가격이 정해지는 거네요. 네, 맞습니다. 이제 바닥석 같은 경우는 이미 해놓으셨다 그러면 필요 없고 네. 이제 기존 주택 없는 분들을 위해서 이렇게 맞춤으로 다 세팅을 해 드리는 겁니다. 네. 요건 가격대 얼마 정도 합니까? 요건? 마찬가지입니다. 그러니까 오로라는 100만 원대, 네. 돌체는 200만 원대, 요거는 제일 큰 거, 요건 300만 원대. 300만 원대 네. 이제 병달로로 쓰는 거죠. 네, 또 펠렛도 맞습니다. 넣을 수 있고 네, 당연하죠. 화목도 겸용입니다. 네, 맞습니다. 여기도 다 뭐 저희들은 보시다시피 네, 물도 끓일 수 있고요. 네. 되게 깨끗하네요. 앞에 이 부분이 까맣지 않고. 네, 말씀드린 대로 네. 저희 난로는 다중 요소 시스템이 돼 있다고 말씀을 드렸잖아요. 그래서 이 화실 안에서 연통으로 빠지는 열 손실을 최대한 줄이고 이 안에서 와류 현상, 즉 버티기 현상을 만들어 주기 때문에 이 화실은 늘 에어클린 시스템이 있죠. 네. 에어 커튼이 있어서 늘 깨끗하고 언제나 이렇게 불꽃을 마음대로 볼 수 있는데 제가 불이 지금 많이 줄었는데 네. 불을 좀 더 키워볼까요? 네. 간단합니다. 마찬가지로 어떤 동력도 없지요. 네, 여기 산소 구멍을 좀 더 열어놓고요. 이쪽에 너무 불이 센 거를 댐퍼를 제가 좀, 열고. 네, 댐퍼를 열고. 네. 그다음에 요거 한번 제가 작동해 볼게요. 이게 뭐냐면은 네, 펠렛이 떨어질 때 재를 밑으로 좀 인위적으로 떨이킨 거죠. 네. 그러면은 펠렛에 약간 멈춰 있던 재가 올라오네. 네, 밑으로 떨어지면서 그 사이로 공기가 들어가면서 아. 또 하나의 와류 현상을 2차, 3차 만들어 주는 거예요. 아, 네. 그래서 동시에 저렇게 불이 어우. 엄청 세지는데 이건 뭐 제바지도 쉽겠네요. 그냥 빼서 그냥 버리면 되는 거예요. 네, 맞습니다. 그리고 펠렛은 거의 한 뭐, 포대를 네. 떼고도 네. 저희 이 울트라 랑데브 시리즈는 네. 뭐 일주일이나 열흘 한번 비워도 되는데 이 녀석이 거의 한 3일 정도까지 치우지 않은 양이에요. 아. 쉽게 얘기해서 한 포대 떼워도 종이컵으로 뭐 한 컵이나 두 컵 정도밖에 안 나옵니다. 알겠습니다. 일주일에 한 번 정도 매일 일주일에 때도 한 번, 네, 매일 때도 일주일에 한 번 정도만 비우셔도 돼요. 네. 옆에 가보시면 요거는 저희가 한번 소개해서 예, 맞습니다. 네, 요거 네. 어떤 거였죠? 요거였나요? 요거? 네, 이거 요거랑 이렇게 요거. 했었죠. 네, 요거 지금 파전 굽는 거 예, 이거 3년 전에 화목으로 하면서 그렇죠. 네. 화목하면서 네. 전원주택이나 마당이나 있는 분들이 제가 뭐 와궁이나 화덕을 만드시게 되면 나중에 애물단지에 될 확률이 많습니다. 네. 그래서
이거를 개발한 거죠. 네. 그러다 보니까 이동이 되면서 가장 중요한 거 가마솥도 하나만 맞는 게 아니고 사이즈별로. 그렇죠. 이게 사이즈별로 크기별로 다 맞다 보니 네. 가마솥도 큰 거, 중간 거, 작은 거를 저런 것도 다 맞출 수가 있어요. 약간 컨트리틱하죠. 시골하면서도 약간 네, 쓸 수 있는. 그리고 안 쓸 때는 덮어놓으면은 네. 난로를 쓸 수도 있는 거예요. 그렇죠. 네. 그리고 여기서 피자라든가 빵이라든가 뭐 생선이라든가 구울 수 오븐 있고, 기능까지. 오븐 기능도 있고 네, 이동이 되기 다용도. 때문에 네, 바퀴 달려 있습니다. 네, 뭐 어디나 다 그리고 야외에서 쓸 수 있는 게 연통이 있기 때문에 그렇죠. 야외에서 왔다 갔다 야외에서는 하는 거. 그냥 이렇게 쓰시면 되고요. 네, 실내도 가능하죠. 그렇죠. 실내에서 연결해서. 할 때는 네. 연통을 밖으로 이렇게 빼주면 빼서. 네. 또 하나의 그 난로도 활용할 수 있는 겁니다. 자, 옆에 보시면 요것도 그때 고기를 대량으로 구울 때 네, 맞습니다. 이거는 이제 무쇠 소뚜껑 불판인데 저희가 쌈장이랑 많이 같은 거 넣고 맞죠. 그래서 무쇠 소뚜껑 불판인데 이제 여기서 빠지는 기름을 여기로 이렇게 빠질 수 있도록 이렇게 기름 홀더를 만들어 놨죠. 네. 네, 요것만 비워주시면 되고 네. 아이디어 이 손잡이 위에다가 네. 이거 딱 올려놓으면은 여기서 익은 고기나 마요네즈나 소스 네. 바로 될 수 있도록 그렇게 설계가 되어 요건 얼마씩 하죠? 가격이 좀 변동이 있나요? 네, 요거는 100만 원대 후반. 후반. 네. 요거는요? 거의 다 비슷합니다. 100만 원대 후반 중형 정도. 모델이고 네. 대형 모델이고 이번에 이제 저희가 와, 이거 획기적으로 올 초에 대용량이네. 네, 이거는 뭐 개발했던 바로 그 없어요. 초대형 없어요. 이거 삼겹살 네. 몇 킬로까지 가능해요? 이게 보통 한 70인분 정도. 쉽게 하면은 삼겹살 한 판이 한 5kg 정도 되거든요. 네, 네. 세 판까지 할 수 있어요. 아. 세 판이면 15kg 되거든요. 15kg를 한 번에 이렇게 동시에? 좀 화로구이 같은 거죠? 여기 맞습니다. 펴놓고 예, 훈연 바베큐를 하는 네, 건데 네. 여기서 숯을 펴놓고 그 다음에 덮어놓는 뚜껑을 이렇게 딱 덮어놓은 상태에서 온도가 여기 나와 있는 네, 온도가 한 150도에서 200도를 1시간 반 내지는 2시간 있으면 네. 기름이 쫙 빠진 그 훈연 바베큐가 나오는 거죠. 열어보시면 70인분인데 정녕 둘러앉는 사람은 많이 안 되니까 여기서 이제 먹는 사람은 일단 대표자들이 먹고 네. 다른 분들 옆에 있으면 나눠주는 그렇죠. 그래서 그렇겠네요. 사이드 테이블 가서 드시기도 하고. 네. 네, 이거야말로 정말 기가 막힌 그 이 훈연 바베큐. 이건 모형입니다. 네. 네, 이거 네. 모형이에요. 예. 네. 시간은 얼마나 걸려요? 한 2시간? 시간은 말씀드린 대로 1시간만 1시간 2시간 정도. 2시간 정도. 1시간 2시간이면은 기름이 쫙 빠진 훈연 삼겹살이 닭이든 뭐 네, 모든 게 다 오리도 가능하죠? 오리도 가능하고 뭐 다 됩니다. 네, 베이싱도도 가능하겠네요. 같습니다. 네. 네, 요건 얼마 정도? 요거는 한 400만 원대 중반 정도 됩니다. 업소용입니다. 업소용이에요. 네. 집에서 하기엔 너무 큽니다. 맞습니다. 가정용은 이제 중형을 쓰시면 되고요. 네. 업소용 이런 거 쓰시면 되는데 이거 하시는 분들이 보통 뭐 2, 3일이면은 이 기회가 다 뽑고 남으시더라고요. 여기 엄청 보시면 잘하세요. 네. 특허가 있습니다. 네, 비쿡. 요게 지금 비쿡이잖아요. 네, 맞습니다. 개발하신 이 비쿡에 대한 이런 내용들도 한번 보시기 바랍니다. 네. 이렇게 돼 있고. 자, 난로 세상이 참 오랜만에 방문했는데 여전히 그 위치에서 네, 계속 그렇습니다. 판매하고 계시네요. 네. 여기 주소 좀 말씀해 주세요. 여기가 경기도 화성시 봉담읍 네. 삼천병마로 714인데 네. 주변에 이제 해병대 사령부 옆이 있고요. 네. 이제 지방에서 멀리 오신 분들은 많이 들어오세요. 그러면 주변에 가까운데 뭐 그 해안가, 네. 뭐 군평이라든가 대보도, 제보도도 있고요. 유적지에 윤건능하고 용두사도 있기 때문에 바람 쐬러 오시면은 좋은 볼거리도 많습니다. 네, 회사 앞마당에도 난로들이 쫙 들어와 있네요. 이것들을 뭐 중고로 파시는 거예요? 요거는 중고는 아니고 네. 전시용인데 네. 화성이 워낙 공장이 많잖아요. 아. 예, 공장에서 나와 있던 뭐 파레트라든가 네. 그걸 가지고 연료를 쓰게 공장용으로 만들어 온 건데 네. 저희가 이제 그 태군에 없을 때 네. 워낙 지나가는 차량들이 많다 보니 아. 네, 오셔갖고 이제 보시라고 아. 이렇게 저희가 DP를 해놓은 겁니다. 맞아, 마음에 드시면 가져가시면 되는 거예요. 가셨습니다. 네. 이건 산업용이네요, 산업용. 그렇죠. 작업장에서 쓰는 거. 네, 맞습니다. 네, 보시는 거예요. 이렇게 잡목 같은 거 태우는. 네, 네, 1m 뭐 20, 30까지도 오. 네, 확확 들어갈 수 있게 길게. 대형 용량으로 만들어 놓은 겁니다. 네, 이거는 뭐 공장 하시는 분들이 눈여겨볼 만한 제품. 네, 많이들 워낙 화성이 네. 공장이 되게 많기 때문에 네. 많이 들어오세요. 요거는 이제 가격은 그냥 100만 원대 초반. 50만 원짜리도 있습니다. 네, 50만 원짜리도 50만 원, 110만 원, 네, 이게 110만 원짜리, 뭐 90만 원짜리, 네, 그리고 이런 것도 집에서 쓸 수 있지 않아요? 집에서 가정에 놓기는 좀 네. 안 어울리고요. 가정에서는 안에 있는 거 놓아야 되는 고급스러운 거고요. 거. 네. 요거는 이제 주로 외부에서 그렇죠, 작업장 같은데. 작업장이나 하우스 네, 이렇게 그런 데서 많이 쓰는 제품까지 보여드렸습니다. 네. 전화번호가 저겁니까? 네, 23번에 맞습니다. 8477? 네, 맞습니다. 저 번호로 전화하면 돼요? 예, 맞습니다. 아, 알겠습니다. 저녁에도 상담 가능하세요? 네, 저는 24시간 전화 받습니다. 알겠습니다. 네. 난로 세상이었습니다. 네. 잘 봤습니다. 예, 감사합니다. 네. 네.